হ্যালো গাইস অক্কল, বেগ্গুন কেন আছো? আশা গরি বেগ্গুন ভালা আছো। আঁইও তোঁয়ারার আশীর্বাদে ভালা আছি। বেগ্গুনে আঁর উগ্গুয়া নমস্কার নিবা। চলো আজিয়া আঁই আজিয়া আঁর ঘরর মইধ্যে সারা দিন কি কি হাজ গইল্লাম বেগ্গিন দেহাইয়ুম। তো সকালবেলা ঘুমত্তু উডি নাস্তা টাস্তা গরি এনে কিছু হঅর আছিল রাতিয়া ধুই রাক্কিলাম দে। আঁই বেশিরভাগ সময় রাতিয়া হঅর ধুই রাখি, সকালবেলা শুকাইতো দি, মানে ছাদত তুলি দি আর কি। তো সেই হঅরগুন লই সুন্দর গরি টুন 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 গরি দরজান খুলি যাইরগই দে হঅরে ছাদর উঅত, বুইজ্জো না? তো আঁর ভিডিও হাত্তুন কেন কেন লাগে অবশ্যই জানাইবান। যদিও বা আঁরে হয়েকদিন ধরি উগ্গুয়া ID, fake ID অবশ্য, আঁরে শুধু হদ্দে এই ফলাই হতদিন গরিবি, হতদিন গরিবি, ফলাই ছাইত্তো হইদ্দে নয়, ফলাই ন গইত্তো হইদ্দে নয়, তোঁয়ারে ফলাই গরানি ছাড়ি দিম। আইচ্ছা গাইস অক্কল, তোঁয়ারা হঅ চাই। আঁই যদি ফল অই, এই যে আঁর ভিডিও চাদ্দে ইবা যে কমেন্টান গরের ইবা কি ছল অয় না হন চাই? ফলের ভিডিও চাইবো দে হনে ছলে। হতা কি ঠিক হইয়ি না? এক্কানা গরি আঁরে জানাইবা। তো আঁই হাঁফাইতে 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 আই গেলাম গই দে অইলদে ছাদর উঅত। ছাদর উঅত্তুন আজিয়া দিয়ুম দে কি, হঅর ফুয়াইত দিম দে। তোঁয়ারা তো জানো আঁই হঅর ফুয়াইত দিম। তো হঅর ফুয়াইত দিতো আইস্যি দে এডে একটু গরি ঢং মারাইদ্দে চাইয়ো না। আঁর ঢং ইন চাইয়েনে তোঁয়ারা চাইয়ো উইত্তাই চুইত্তাই ফরি যাইবো। মাইয়াফুয়া মানুষ ঢং ন গরিলে হনে গরিবো এনে তোঁয়ারা হঅ চাই। যাই হোক, আগদ্দি হঅরগুন এক্কানা গরি এনে ফুয়াইত দি। এই যে হঅরগুন ফুয়াইত দিতো হয়, ওমা রৌদ চিনচিন্না মারিয়েনে, চোগদি মুগদি ফরিয়েনে, আঁর চোখ মুখ দরে কুড়ি ফেলার এন্দিক্কা রইদ। তো হারে হইতাম, তো আঁই so of ক্যামেরার মইধ্যে হঅর শুকাত দি ফেলাইয়ি, এই অইলদে আঁর রাতিয়া হঅর মানে ইয়া গরি এনে শুকাত দিয়েনে আঁই মানে আর শুকানো দেওয়া গিয়ে গই। এহন দিয়ুম দে অইলদে ক্লিপুন একটু গরি মারি দিয়ুম। যদি ক্লিপ ন মারি, তইলে কি হঅরুন কি বাতাসে এনে ফুস গরি উড়াই এনে নিয়ে যাইবো গই। তো যাই হোক, আঁই উগ্গুয়া সুন্দর গরি ভিডিও লই লইয়ি, এই বলতে ভিডিও লই রিলস বানাইবাল্লা বুলি নাই ভিডিও বানাইলাম দে আর কি। সো আর একটু হন্ডিক্কা সুন্দর লাগের বাজি, বুড়া বেডির দিক্কা লাগে। যাই হোক, এই যে চন, ঘরত আইস্যি উদ্দো, এই বাফর ঝিওর হান্ড দেখিলে আঁত্তুন মনে হয় দে এনে দুনুয়ারে ধরি ফিরাই। কিছু গরিবার নাই। মানে আঁর ঝির ফোয়া হঠাৎ গরি যহন মানে সপ্তাহে একবার বাফরে লত পাই, তহন ইবাই বাফর কোল ছাড়া, বাফর ঢাক ফাঁস ছাড়া হনো কিছু ন চাই। শুধু মানে বাফর লই এরম গরি গরি থাকিবো, এরম গরি গরি থাকিবো। বাপ কাদুরি, বাপ কাদুরি, মানে এরম আর কি, বাপ সুহাগী আর কি। হরার আঞ্চলিক ভাষাত কি হয় দে, বাপ সুহাগী মিক্কা দে আর কি। তো যাই হোক, আঁই যহন ইতারারে এক্কানা গরি এনে কিছু হইয়ি, তো আঁরে মুখ বিয়ার দে। আসলে এই বলতে রেডি অইল দে, ডেলিভারি বয় আইস্যে, ডেলিভারি বয়ে আজিয়া উগ্গুয়া মুরগি অর্ডার দিয়ে, এই মুরগি বা আনিবাল্লা বুলি এনে গিয়ে দে আর কি, মুরগির মাংস আনিবাল্লা গিয়ে দে, এই delivery boy phone দিয়ে দে তাড়াতাড়ি বাইর দে আর কি। তো আঁই এডে ওয়েট গরি গরি, ওয়েট গরি গরি আইছি, হঁত্তে আনিবো, হঁত্তে আনিবো। তো আজিয়া মুরগির মাংস কিভাবে রান্না গইজ্জুম ইয়ানো দেহাইয়ুম। তো আবার অনেকে হবো দে কি, ওমা, বড়ুয়ার অনেকেই আছে যে আবার জ্ঞান দিতো আইবো। যে হবো দে, তোঁয়ারা মুরগির মাংস হদে, হন্ডিক্কা গরি হদে। আঁরা ইবা ইয়াত্তুন ফুড পান্ডাত্তুন অর্ডার গরি দিলাম, এই ফুড পান্ডাত্তুন আইস্যে দে আর কি, ফ্রিজ আপ আর কি। তো যাই হোক, এসো, এডে আইয়েনে আঁর ঝির ফোয়া হদে, ওই যে গোপাল ভাঁড়রে হদে মোহর আন্নি দে আজিয়া। চকলেটত্তুন এনে দে ওই পয়সাওয়ালা চকলেট সোনালি প্যাকেটওয়ালা ইন্দার। তা আঁর ঝির ফোয়া হদে, এই আঁরে যহন আতত দি হদে, উন তো হদে মুলা নয়, মাংস, আঁর ঝির ফোয়ারে বলে মুলা হইয়্যে বাফে, ইবা আঁরে হদে মুলা নয়, মাংস নান, হে দাইবার মুখত এক্কা লাগাই দিয়ে। আঁর লই হজ্জিয়া শুরু গরি দিয়ে। যাই হোক, আঁরা বেগ্গুনে এরম দুষ্টমি গরি দি। সব সময় এরম হাসি খুশি দুষ্টমি গরি গরি থাকি। তো এই যে চন, আবার বিশ্বাস ন গরিবা, আঁরা অলদে কি গরি দি, মানে অর্ডার গরি ইয়ার মধ্যে ফুড পান্ডাত্তুন ফ্রিজ আপ গরা, ফ্রিজিং গরা আর কি, অর্ডার গরি। তোঁয়ারা চাইলে অবশ্যই দেখিবা, বুঝিবা বেগ্গুনে। আবার অনেকে মনে গরিবা যে ইয়া গরো, মানে ওই যে হদুন দাম দাম গালাইয়া ধার্মিক হদুন আছে দে, ইতারা হবো দে আর কি। যাই হোক, ইতারা কিন্তু ন মানে আবার। যাই হোক, যে হবো হোক গই। তইলে এই চন, আইজ পর্যন্ত হুন্ডিকে বরফ বাজি হাত্তাতে আমি ডাইরেক্ট বরফ বানাই ফেলি, বরফ বানাই ফেলি। যদিও বা আঁই রান্না গরি লাস্ট ভিডিও দি ন ফারি, হারন হদ্দে কি জানন না? তে একুদি আঁই মাংস রান্না গরিলে কি আঁর উরিরে ছাড়া হাইত ফারি না। তে এহন আঁর উরিরে দিবাল্লা বুলি নাই তাড়াহুড়া গরির। এহন তাড়াহুড়া গইত্তে গইত্তে মানে আঁই আর ভিডিও লইবাল্লা মনত উদ্দো নাই, মাথাত উদ্দো নাই। তো আঁই তাড়াতাড়ি যত শর্টকাটে রান্না গরন যায়, সেই শর্টকাটে রান্না গরি দে, ভালো গরি তেলুন পর্যন্ত আঁই ভালো গরি ন ভাজি। যদিও বা যতই তাড়াহুড়া গরি না কেন, কিন্তু রান্না কিন্তু খুবই স্বাদ অইয়্যে। আঁর জামাইয়ে হদ্দে, মানে এত স্বাদ রান্না, মানে ব্রয়লার মুরগি যে এত স্বাদ অয়, মানে আগে ন জানতাম। এরিম্মা গরি ইয়ানি। ওরা অলদে বেশিরভাগ সময় পাকিস্তানি ইবা হায়। তো এহন ইবা যখন মানে রান্না হঠাৎ গরি দেইক্কে, তো হদ্দে আসলে খুব স্বাদ অইয়ে। তো এই অলদে হতা, আঁই অলদে যত শর্টকাটে ফারি তত শর্টকাটে রান্না গরিবার চেষ্টা গরি দে আর কি। তোঁয়ারাও চাইলে এইভাবে একবার রান্না গরি চাইবা যে আঁই এহন আদা, রসুন, পেঁয়াজ যা আছে তা আছে বেগ্গিন দি, মশলাফাতি যা আছে দি হসাই, ভালা গরি হসাই, এন হসাই দে যে এর ভিতরত্তুন ফানি যিন আছে ইন the রান্না গরি, এক্সট্রা হনো ফানি ন দি। তো যাই হোক, আজিয়া স্বাদ অইয়ে তরহারিও, তোঁয়ারাও কেন অইয়ে অবশ্যই জানাইবা। বেগ্গুনে ভালা থাকিবা, আল্লাহ আশীর্বাদ গরিবা। Tata, bye bye.